지금까지 연습생인데 오늘 방송을 계기로 해가지고 정식으로 데뷔하는 거 아니에요? 곡 주겠다고 막 연락 오는 거 아니에요? 와, 그걸 또 노리고 온 건 아니지만 우리 또 찬원 선배님께서 그렇게 말씀해 주시면은 왠지 좋은 곡이 또 나올 수 있을 것 같아요. 네. 제가 곡 하나 드릴게요. 좋죠. 제가 지금 써놓은 게 몇 개 있는데. 그러면 저 곡들이어서 데뷔를 하시게 되면 저희가 KBS 의상실에서 네. 정말 반짝이는 의상을 하나 빌려드립니다. 의상실 쪽이랑은 또 인연이 좀 있어서 네. 몇 개 고를 수 있거든요. 이게 부의 명곡이 저한테 이런 꿈과 희망을 주는 프로그램.